بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ނިޝާން ޣާޒީގެ ޢިއްޒަތުގެ ވެރިޔާ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، ރައްޔިތު މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ދައުލަތުގެ ޢިއްޒަތް ލިބިވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، ވަޒީރުން، ރައްޔިތު މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ދިވެހި ފަޚުރުވެރި ސިފައިން، ނޮވެމްބަރު 3ގެ ޝަހީދުވި ޢާއިލާތަކުގެ މެމްބަރުން، ވަޑައިގެން ތިއްބެވި ބޭރު ގައުމުތަކުގެ ސަފީރުން، ދައުލަތުގެ އެކިއެކި މަޤާމުތަކުގެ ތިއްބެވި ބޭފުޅުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ނޭޝަނަލް ސަރވިސްގެ އެންމެހާ ބައިވެރިން، ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މީގެ 37 އަހަރު ކުރިން ދިވެހި ޤައުމުގެ މިނިވަންކަން ގެއްލުވާލުމަށްޓަކާ ދެވުނު ޢުދުވާނީ ޙަމަލާއިން ﷲގެ އިރާދަފުޅާ ރަޙްމަތްފުޅާއެކު ސަލާމަތްވެ، މިއަދާ ހަމަޔަށް މި އާދެވި، އަޅުގަނޑުމެން މިއަދު މި ބާއްވާ ޙަފްލާގަ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު އަވަސްވެ ގަންނާނީ އެކިއެކި ވަނަތައް ލިބިވަޑައިގެންނެވި ބޭފުޅުންނަށް މަރްޙަބާ ދެންނެވުމަށް. އެގޮތުން ޝަރަފްގެ އެންމެ މަތީ އިނާމް ނޫނީ ޙައްޤުވެރި ބައިވެރިޔާ ނިޝާނު ޣާޒީގެ ޢިއްޒަތުގެ ވެރިޔާ ރައީސް އަލްއުސްތާޛް މައުމޫނު ޢަބްދުލް ޤައްޔޫމަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް މަރްޙަބާޔާ ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކުގަ ޝަރަފްގެ އައްޑަނަ ލިބިވަޑައިގެންނެވި ސިފައިންގެ ތެރޭގަ އެދުވަހު ދިވެހި ޤައުމުގެ ދިފާޢުގަ ޝަހީދުވި ޢާއިލާތަކުގެ ޝަހީދުންނާ އަދި ޢާއިލާތަކުގެ މެމްބަރުންނާ ޢާއްމު ރައްޔިތުންގެ ތެރެއިން ޝަހީދުވި ހުރިހާ ޢާއިލާތަކުގެ މެމްބަރުންނަށް ލިބިވަޑައިގެންނެވި ޝަރަފްގެ އައްޑަނައަށްވެސް އެފަރާތްތަކަށްވެސް ހަމަ ޙައްޤު މަރްޙަބާޔާ ޝުކުރު އަޅުގަނޑު އަރިސްކުރަން. އާދެ، ދިވެހި ޤައުމު އޮތްހާ ދުވަހަކު، ދިވެހި ޤައުމު މިއަދާ ހަމަޔަށް ގެނައުމުގަ، ދިވެހި ޤައުމުގެ މިނިވަންކަން ދިފާޢު ކުރައްވާ މިއަދާ ހަމަޔަށް ގެނައުމުގަ، ދިވެހި ޤައުމުގެ މިނިވަންކަން ސަލާމަތްކުރުމުގަ ޝަހީދުވި ހުރިހާ އަބުޠާލުންގެ ޒިކުރާ ތާއަބަދަށް ދެމި އޮންނާނެ. ބޮޑުތަކުރުފާނާ ދޮންބަންޑާރައިންނާ ނޮވެމްބަރު 3ގެ ޝަހީދުންނާ އަދި އެކި އެކި ދުވަސްވަރު އެކި ކަހަލަ ޙަމަލާތަކުން ދިވެހި ޤައުމު ސަލާމަތްކުރުމުގަ އަމިއްލަ ނަފްސަށްވުރެ ޤައުމު އިސްކުރައްވާ، ޤައުމީ ވާޖިބު އަދާކުރެއްވުމުގަ ދިވެހި ޤައުމަށްޓަކާ ޝަހީދުވި، ޤުރުބާންވި ހުރިހާ އަބުޠާލުންގެ ޒިކުރާ ހަނދާން ކުރާނެ. މި ޤައުމު ފަޚުރުވެރި ޤައުމަކަށް ވަނީ އެހެންވެ. އަޅުގަނޑުމެންނަކީ އެއްބައެއްވަންތަ ބައެއް. މާތްވެގެންވާ އިސްލާމް ދީނުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި، އެއްބަހަކުން ވާހަކަ ދައްކާ، އެއް ނަސްލަކަށް ނިސްބަތްވާ، އެއްބައިވަންތަ، އެއްބައެއްވަންތަ ބައެއް. މި ޤައުމުގެ މި ހަގީގަތް، މި ދިވެހިވަންތަކަން އަންނާން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމުގަ، އަޅުގަނޑުމެންގެ ޤައުމުގެ އަބުޠާލުން ކުރެއްވި ޖިހާދުގެ މަތިން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާންކޮށް، އޭގެން ޢިބްރަތް ލިބިގަނެ، އަންނާން އޮތް ޖީލްތަކަށް އަޅުގަނޑުމެންގެ ދަރިންނަށް، ދަރިންގެ ދަރިންނަށް ދަސްކޮށްދީ، ވާރުތަކޮށްދޭން ޖެހޭ. ދިވެހި ޤައުމިއްޔަތު އިޢާދަކޮށް، ދިރުވާ އާލާ ކުރަން މި ޖެހެނީ އެހެންވެގެން. އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަމަށް، އަޅުގަނޑުމެންގެ ޤައުމު މިއަދާ ހަމަޔަށް ގެނައުމުގަ މަސައްކަތްކޮށް، މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ ޤުރުބާން ވީ ކޮން ބައެއްކަމާ، ޤުރުބާންތަކަކީ ކޮބައިކަން އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މުސްތަޤްބަލަށް އެބަޖެހޭ ދަސްކޮށްދޭން. އެ މާތް މަޤްޞަދުގަ އަޅުގަނޑުމެން ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ މުހިއްމު ސިޔާސަތެއް ކަނޑައަޅާ މަސައްކަތް ފެށީ. އިރާދަކުރެއްވީތީ އެކަމުގެ ނަތީޖާ ފެންނަމުން އެބަދޭ. އަޅުގަނޑުމެން ފެށި ގިނަ މަސައްކަތްތައް އޭގެ ފުރިހަމަ ކާމިޔާބީއާ ހަމަޔަށް މި ދަނީ، ހަމަ ޔަގީނުންވެސް ދިވެހި ލޮބުވެތި ރައްޔިތުން އެކަން ބަލައިގަނެ، އެކަމަށް ދެއްވާ ފުރިހަމަ އެއްބާރުލުމުގެ ސަބަބުން، ކުރައްވާ އިތުބާރުގެ ސަބަބުން. ދިވެހި ޒުވާނުންގެ ތެރެއިން ޤައުމީ ޚިދުމަތުގަ ބައިވެރިވުމަށް ބޭނުންވެލައްވާ ހުރިހާ ޒުވާނުންނަށް އެ ފުރުޞަތު ހުޅުވާލެވުމުން، އެ ތުއްތު ޒުވާނުންގެ، އެ ކުދިންގެ އާއިލާތަކުން، މައިންބަފައިން، ބެލެނިވެރިން، މީ މުހިއްމު ކަމެއްކަމާ މީގެން ވާނީ ފައިދާކަން ޤަބޫލު ކުރައްވާ ކުރެއްވި އިތުބާރުގެ ނަތީޖާއެއް ގޮތުން ފުރަތަމަ ހުޅުވާލެވުނު ފުރުޞަތުގަ ވެސް ޖާގަ އޮތް މިންވަރަށްވުރެ ހަތަރު ގުނައަށްވުރެ އިތުރަށް ބައިވެރިވާން ކުރިމަތިލި. އިރާދަކުރެއްވީތީ މިއަދު އަޅުގަނޑުމެންނާއެކީގަ މި ބައިވެރިވާ ޒުވާނުންނަކީ މީގެ ފުރަތަމަ ބެޗު. އިރާދަކުރެއްވިއްޔާ މި ފެށޭ އަހަރު މީގެ ތިން ގުނަ ނޫނީ ހަތަރު ގުނައަށް އަޅުގަނޑުމެން ކުރިން ވެސް ކަނޑައަޅާފައި ގޮތަށް ގާތްގަނޑަކަށް 1000 އިތުރު ކުދިން ތަމްރީނު ކުރަން ފެށޭނެ. ހަމަ އެގޮތަށް ދެން އޮތް ކޮންމެ އަހަރަކު މަދުވެގެން 1000 ކުދިން އަޅުގަނޑުމެން ތަމްރީނު ކުރަމުން ގެންދާނަން. މިކަމަށްޓަކާ އެމްއެންޑީއެފްގެ ފަރާތުން އެދެއްވާ އެއްބާރުލުމަށް މިކަމުގަ ބައިވެރިވެލައްވާ ހުރިހާ ފަރާތްތަކުން، ފުލުހުންގެ ފަރާތުން ވެސް އަދި އެހެން މުއައްސަސާތަކުން ވެސް ދެއްވާ އެއްބާރުލުމަކީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އާދެ، ގައުމުދެކެ ލޯބިވާ، ގައުމަށްޓަކާ ޤުރުބާންވާން ތައްޔާރަށް ތިބި ބަޔަކު އަޅުގަނޑުމެން އުފެއްދުމަކީ އަޅުގަނޑުމެން އެކަމަށްޓަކާ އުފާކުރަންޖެހޭ މުހިއްމު ކަމެއް. އާދެ، އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މިއަދު ދަންނަވާލަން ބޭނުންވާ އެއް ވާހަކަޔަކީ، ޤައުމަށްޓަކާ ޤުރުބާންވުމަކީ ހަމައެކަނި ސިފައިންގެ ނޫނިއްޔާ ފުލުހުންގެ ޔުނީފޯމް އަޅައިގެން އެކަނި ކުރެވުނު އެއްކަމެއް ނޫނޭ. އަޅުގަނޑުމެންގެ މިއަދުގެ މި ޤައުމަކީ، އަޅުގަނޑުމެންގެ މިއަދުގެ މި ދުނިޔެއަކީ ބަވަނަވެފަވާ ދުނިޔެ. ކުރީގަ މިނިވަންކަން ގެއްލުވާލުމަށް ނޫނިއްޔާ ގައުމުތައް އަޅުވެތި ކުރަން އަންނަނީ ހަތިޔާރު ހިފައިގެން ކުރިމަތިލާ. އޭރުގަ އެކަން ކުރާ ގޮތަކަށް ނޫން، މިހާރު ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އެ ގައުމުތަކުގެ މިނިވަންކަން ނިގުޅައިގަތުމުގަ ހަރަކާތްތެރި ވަނީ. މިއަދުގެ މި ޓެކްނޮލޮޖީގެ ޒަމާނުގަ މިނިވަންކަން ގެއްލިގެން ހިނގައިދާނެ އަޅުގަނޑުމެން ޣާފިލްވެ ތިއްބާ، ނޭނގި ތިއްބާ. އަޅުގަނޑުމެންގެ ކުރިން އަޅުގަނޑު މި ދެންނެވި ދިވެހި ވަންތަ ކަން، އަޅުގަނޑުމެންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނަށް އެކަނި ތަބާވެގެން ތިބި ބައެއްކަން، އަޅުގަނޑުމެންގެ އަތުގަ އޮތީ އެހެން އެއްވެސް ގައުމެއްގަ ނެތް ފަދަ ޚާއްޞިއްޔަތުތަކެއް ކަން، ޚާއްޞަ ސިފަތަކެއް ކަން، އެއް ބަހަކުން ވާހަކަ ދައްކާ ބައެއް ކަން، އެއް ނަސްލަކަށް ނިސްބަތްވާ ބައެއް ކަން، މި އެއް ބައެއްވަންތަ ކަން ގެއްލުވާލުމަކީ މިހާރު ކޮންމެހެން ކަނޑިއާ ބަޑި ހިފައިގެން އައިސް ކުރާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދު އިސާހިތަކު ނައްތާލާ ނޫނިއްޔާ ބޮޑު އަނދަވަޅަކަށް ވައްޓާލާ، އަޅުގަނޑުމެންގެ އަތްމަތީގަ މިއޮތް އަމިއްލަ މިނިވަންކަން ހުރިހާ ނަޒަރިއްޔާތަކުން ވެސް އަތުން ނިގުޅައިގަތުމަކީ ދާދި ފަސޭހަ ކަމެއް. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ނުވިސްނާ ތިބެއްޖެ ނަމަ. އެހެންވީމާ، މިއަދު އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ދަންނަވަން ބޭނުންވާ އެއް ވާހަކަޔަކީ، ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ވެސް ފަޚުރެއް ކަމުގަ، އަދި ޒިންމާއެއް ކަމުގަ ދެކިވަޑައިގަންނަވާށޭ، ތިމަންނަގެ ފަރާތުން ވެސް މި ޤައުމުގެ މިނިވަންކަމާ، ސިޔާދަތާ، އިސްތިޤްލާލް ހިމާޔަތްކޮށް، އަންނާން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމުގެ ޒިންމާއެއް އޮތްކަމާ، އެކަން ކުރެވޭނެ ކަމާ، ކުރަން ޖެހޭނެ ކަން. ކޮންމެ މީހަކަށް ތަމްރީނު ދީގެން ހަތިޔާރެއް ނުދެވޭނެ. އެހެންނަމަވެސް، ކޮންމެ މީހެއް އަތުގަ ވެސް އެންމެ ބާރުގަދަ ހަތިޔާރެއް އެބައޮތް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ސިކުނޑި. ވިސްނުން. އެމީހެއްގެ ވިސްނުން ގައުމާ އެއްކޮޅަށް ބޭނުންކުރަން ޢަޒުމް ކަނޑައަޅާ، އެގޮތުގަ ރެޔާ ދުވާލު އެމީހާގެ ވިސްނުމާ، އެމީހާގެ ހިތުގެ އަޑިން ޤައުމުދެކެ ލޯބިވެ، ޤައުމާ އެއްކޮޅަށް ކަންކަން ކުރަން ޢަޒުމް ކަނޑައަޅާ މަސައްކަތް ކުރާ ހިނދަކު، މި ގައުމާ މެދުގަ ކަންބޮޑުވާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެންގެ ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު އިރާދަކުރެއްވިޔާ އޭރުން އޮންނާނެ އަބަދުވެސް ހިމާޔަތްވެފަ، އަންނާން އޮތް ޖީލްތަކަށް ރައްކާތެރިކަމާއެކީ ފޯރުކޮށްދެވޭނެ. އޭރުގަ ވެސް ގައުމުގެ މިނިވަންކަން ނަގާލީ ދިވެހިންގެ ބަޔަކު ބޭރުގެ ކޮންމެސް ބަޔަކާ ބައިވެރިވެގެން. ކޮންމެ ފަހަރަކު ވެސް. މިހާރުގެ މި ބަވަނަވެފަ މިއޮތް ދުނިޔޭގެ މި ހަގީގަތްތަކުގެ ތެރެއިން ވެސް އެކަން ކުރާނީ އަދި ކުރަމުން ދަނީ ވެސް ދާނީ ވެސް ހަމަ އެގޮތަށް. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް ވިސްނުން ގައުމާ އެއްކޮޅަށް ބޭނުންކުރާ ނަމަ، އެއީ ކޮން ވާހަކައެއްތޯ؟ އަމިއްލަ މަސްލަހަތަށްވުރެ، އަމިއްލަ ބޭނުންތަކަށްވުރެ އިސްކުރަންވީ ޤައުމެއް. ތިމަންނަޔަށް ޤައުމުގެ ފަރާތުން ކަމެއް އަދި ނުކޮށްދެވި އޮތްކަމަށް ގަބޫލު ކުރިޔަސް، އެކަމަކާ ކަންބޮޑު ނުވެ، ޤައުމަށް އަބަދާ އަބަދު ކޮންމެވެސް ކަމެއް އެ ކުރިމަތިވާ ކަމެއްގަ ޤައުމު އިސްކޮށްގެން ކުރިއަށް ދިޔުމުގެ އަޒުމް، އެއީ ޤައުމާ އެއްކޮޅަށް ވިސްނުން ބެހެއްޓުމަކީ. އަބަދުވެސް އެ އަޒުމް ވަރުގަދަކޮށް ކުރިއަށް ދާން އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް، ކޮންމެ ޒުވާނަކުވެސް ނިންމައިގެން ކުރިއަށް ދާނަމަ އިރާދަކުރެއްވިއްޔާ، މި ގައުމުގެ މިނިވަންކަމާ، ސިޔާދަތާ، އިސްތިޤްލާލް އޮންނާނީ އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ވަރުގަދައަށް ހިމާޔަތް ކުރެވިފަ. ގައުމެއް ގައުމަކަށް ވަނީ އެ ގައުމެއްގެ އަފްރާދުންގެ މައްޗަށް ބިނާވެ. އެ ގައުމެއްގެ އަފްރާދުންގެ ސިކުނޑިން ވިސްނާ ގޮތެއްގެ މައްޗަށް ބިނާވެ. އެ ގައުމަކަށް އެވަގުތަކު އޮންނަ ސަރުކާރަކުން އެކި ކަންކަމުގަ އިމާރާތްތައްކޮށް، އުމްރާނީ ކަންކަން ކުރާނެ، ކުރަމުން ވެސް ދާނެ. އެހެންނަމަވެސް، އެ ގައުމެއްގަ ތިބި އަފްރާދުންގެ މިދެންނެވި ސިކުނޑީގެ ވިސްނުން ގައުމާ އެއްކޮޅަށް ބޭނުން ކުރަން ނުނިންމާ ނަމަ، ނޫނިއްޔާ ބޭނުން ކުރަމުން ނުދާ ނަމަ، ކޮންޝަސްލީ ވިސްނައިގެން އެކަން ނުކުރާ ނަމަ، އެ ގެނެވޭ، އަތްލެވޭ ތަރައްގީގެ ބޭނުމެއް ނެތް. މިއަދު ފެނިދާނެ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން ނައްތާލުމަށް ފަތުރުވެރިކަމާ ދެކޮޅަށް މިސާލަކަށް މި ދަންނަވަނީ ބަޔަކު ކަންތައްތަކެއް ދިވެހިންގެ ބަޔަކު ބައިވެރިވެގެން ކުރާތަން. އަޅުގަނޑުމެން މިދެންނެވި ކޮންމެ އަފްރާދަކު ގައުމާ އެއްކޮޅަށް ވިސްނާނަމަ، އަތުގަ އޮންނަ ފޯނު ބޭނުންކޮށްގެން، މިހާރުގެ މި ހަގީގަތް މާސް މީޑިއާގެ ހަގީގަތް، މީސް މީޑިއާގެ ހަގީގަތް ބޭނުންކޮށްގެން، ގައުމާ އެއްކޮޅަށް މަސައްކަތް ކުރާފިއްޔާ އިސާހިތަކު އެކަހަލަ ހުރިހާ ހަމަލާތަކެއް ނައްތާލެވޭނެ. އިޤްތިޞާދުގެ މިނިވަންކަން ގައުމުގަ ގާއިމްވުމަކީ، ހަގީގަތު ގައުމަށް މިނިވަންކަން ފުރިހަމަޔަށް ގާއިމްވެގެން ދިޔުމުގަ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެފަދައިން ދެން ހުރި ކޮންމެ ދާއިރާއަކުން ވެސް އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ކުރެވޭނެ ކުޑަ އެހެންނަމަސް ވަރަށް މާނަ ހުރި ފުން ވަރަށް ބޮޑެތި ކަންކަން އެބަހުރި. އެހެންވީމަ، އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން ގަބޫލުކޮށް، ދިވެހިން ދިވެހިންނަށް ވަނީ ކީއްވެކަން ގަބޫލުކޮށް، ދިވެހި ވަންތަކަން އިސްކޮށް، ތިމަންނައަކީ ފަޚުރުވެރި މައް ދިވެއްސެއްކަން ފަޚުރުވެރިކަމާއެކީ ގަބޫލުކޮށް، ފަޚުރުވެރި ވާނީ ކިހިނެއްތޯ؟ އިސްލާމް ދީނަކީ އަޅުގަނޑުމެންނަށް ލިބިފައި އެންމެ މަތިވެރި ނިޢުމަތްކަން ފުރަތަމަ ގަބޫލު ކުރަންވީ. ކޮށްގެން އެ ދީނުގެ އޮތް ގޮތަށް ޢަމަލާ ބަސް ދިމާކުރަންވީ އަބަދާ އަބަދު. ޢަމަލާ ބަސް އަބަދާ އަބަދު ދިމާކުރަންވީ. އެއީ އޮޕްޝަނެއް ނޫން. މިވަގުތު އޭގެން އެއްބައި ގަބޫލުކޮށް، އަނެއްވަގުތު އަނެއްތަންކޮޅެއް ގަބޫލުކޮށް ނޫން. އަޅުގަނޑުމެންނަށް ލިބިފަ މިއޮތް އެންމެ މަތިވެރި ނިޢުމަތަށް ފުރަތަމަ ފަޚުރުވެރިވާންވީ، ފަޚުރުވެވޭނީ އެޔަށް ޢަމަލު ކޮށްގެން. އެއާ އެކު ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ގެނެސްދީފަ މިއޮތް މަތިވެރި ޤައުމު އެ ގޮތުގަ އަންނާން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމުގަ އެ ޤުރުބާނީތައް އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ތުއްތު ކުދިންނަށް ކިޔާދީ، އަޅުގަނޑުމެން އަންނާން އޮތް ޖީލްތަކަށް އެ ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރުން. އެއާ އެކު މި ދިމާވާ ކޮންމެ ކަމެއްގަ މިހާރު އަޅުގަނޑުމެންގެ އަތުގަ މި އޮންނަނީ ހަގީގަތުގަ ދުނިޔެ ފޯނުގަ. މީ އެންމެ ބޮޑު ހަގީގަތަކީ މިހާރު ދުނިޔެ އަޅުގަނޑުމެންނާ ގުޅުވާލި އެއްޗަކީ ފޯނު ނޫނީ އަތުގަ އޮންނަ ކޮންމެސް ކަހަލަ އިލެކްޓްރޯނިކް މީޑިއަމް. މީގެން އަޅުގަނޑުމެންގެ ގައުމު އެންމެ ބޮޑަށް ދިފާއު ކުރެވޭނެ މިހާރު. ގައުމާ އެއްކޮޅަށް ސިކުނޑިތައް ބޭނުން ކުރަން. އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާނަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ރާއްޖޭގެ މުސްތަގުބަލު އޮތީ އުޖާލާކޮށް، އަދި އަޅުގަނޑު ޔަގީން ކުރަނީ އެގޮތަށް ކަން ދިވެހި ކޮންމެ ލޮބުވެތި ރައްޔިތަކު ވެސް ވިސްނާ ވަޑައިގެން ކުރިއަށް ވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނީ އިރާދަކުރެއްވިއްޔާ މިގޮތަށް ކަންކަން ކުރުމަށް އެކި ކަހަލަ ކަންކަން މަގުފަހިކޮށްދިނުމާ، އުމްރާނީ ގޮތުން ގައުމު ތަރައްގީ ކުރުމުގަ މަސައްކަތް ކުރުމުގަ ސިފައިންނާ ފުލުހުންނަށް ބޭނުންވާ ކަންކަން ކޮށްދިނުމަކީ މިގޮތުން ކުރެވޭ އެއްބައި ކަންތައްތައް. މިދިޔަ ދެ އަހަރަށް އާ ދުވަހު ވެސް އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރީ މިގޮތަށް. މިއަންނަ އަހަރު ވެސް އަޅުގަނޑުމެން މިހާރު ފާސްކުރަން ހުށަހަޅާފައި ބަޖެޓުން ވެސް ފެނިވަޑައިގަންނަވާނެ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް މިގޮތުން އެތައް ކަމެއް ކުރަން އެއޮތީ ހުށަހަޅާފަ ނޫނީ ހިމަނާފަ ޕްލޭން ކޮށްފަ. ސިފައިންގެ އެކިއެކި ދާއިރާތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރުމަށް، އޭގެ އިތުރަށް ސިފައިން ޚިދުމަތުގަ ހޭދަކުރާ ވަގުތު އެ ސިފައިންނަށް މިދިޔަ ގިނަ އަހަރުތަކުގަ އަޅާނުލާ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، ރަނގަޅު ޚިދުމަތްތައް ދިނުމަށް ބަޖެޓުގެ ހިމެނުމަށް، މިސާލަކަށް ދަންނަވަންޏާ، ބަންޑާރަ ކޮށްޓާ ކަޅުތަލަކުށީގަ ޚިދުމަތަށް ގުޅޭ ވަގުތު އެ ބޭނުންކުރަން ޖެހޭ އިމާރާތްތަކާ ތަންތަން ބާވެ ވީރާނަވަމުންދާ ދިޔުން ނިމުމަކަށް ގެނައުމަށްޓަކާ އާ އިމާރާތްތައް އެޅުމާ، ދެކުނުގަ އައްޑުއަތޮޅުގަ އިރާދަކުރެއްވިޔާ އާ މަރުކަޒެއް އެޅުމާ، ޓްރޭނިން މަރުކަޒަކާ، އިރާދަކުރެއްވިޔާ ގިރިފުށީގެ ޓްރޭނިން ސެންޓަރު ހެދުމުގެ މަސައްކަތް ވަނީ ފެށިފަ. މިފަދަ އެތައް ކަމެއް، އެތައް ކަމެއް، ފުލުހުންގެ ތެރޭގަ ވެސް އެތައް ކަމެއް ކުރުމަކީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކުރާނެ ކަންތައް. އެހެންނަމަސް މިކަންކަމުގެ ބޭނުމެއް ހަގީގަތުގަ އޮތީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ އަތްމަތީގައި ސިކުނޑީގެ ބޭނުން ހެޔޮ ގޮތުގަ ގައުމާ އެއްކޮޅަށް ކުރަން ނިންމައިފިއްޔާ، ކުރާ ކަމުގަ ވަންޏާއޭ. އާދެ، އެ ވާހަކަ، މައިގަނޑު ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ. އަދިވެސް އެއްފަހަރު ނަޞްރު ދުވަހުގެ ހެޔޮ ތަހުނިޔާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އަޅުގަނޑުގެ އިލްތިމާސަކީ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން އަމިއްލަ ނަފްސަށްވުރެ ޤައުމު އިސްކުރައްވާށޭ. މިއަދާ ހަމައަށް މި ޤައުމު ގެނެސްދިން އަބުޠާލުން އެ ކުރެއްވި ޖިހާދު ބޭކާރުވިޔަ ނުދެއްވާށޭ. އިރާދަކުރެއްވިއްޔާ ޤައުމުގެ މުސްތަޤްބަލު އޮތީ އުޖާލާކަންމަތީގައި. އަޅުގަނޑުގެ ދުޢާއަކީ މި ޤައުމުގެ މިނިވަންކަން ތާ އަބަދަށްމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިމާޔަތްކޮށްދެއްވާ، ދަމަހައްޓާ ދެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.